고고 하이TV. 오늘은 매미어물을 찾으러 갈 거예요. 하이TV. 오늘 매미어물을 찾을 건데 나는 무기 잡아야지. 과연 몇 마리나 잡을 수 있을까? 나타나지 않는 매미 허브. 안녕히 계세요. 헛되지 말겠어요. 안녕히 계세요. 아직. 소리가 나지? 매미가 소리 나는 쪽으로 가야지 매미 허물을 벗어났을 거 아니야. 뭔가 좀 벗겨진 나무 있단 말이야. 뭐예요? 파인나무. 여러분! 첫 번째! 찾았어요. 넓게 해줘. 느낌 이상하지? 우와! 그럼 이 근처에 있다는 얘기네. 잘 살펴보자, 이제. 이제 다음 건 제이가 일단 한 마리 채집 성공. 보여주세요. 오, 한 마리를 채집 성공. 성공! 성아가 매물 찾았대요. 우리 이름 부총인가? 제 아들이? 진짜 굉장히 무서워. 흥중이 여기도 어디요? 여기 안 보이는데? 저기 스피드 있는 곳. 한번 찍어보세요. 난 모르겠네. 매미 찾으러 왔다고. 어디요? 매미 찾으러 온 건 아니야. 저기 벌레. 유후 찾았다. 저기 벌레가 있어. 아, 여기. 봐봐. 근데 줌을 하셔야 될 거예요, 줌. 그럼 가만히 있는 거 같고 우리 지금 태우는 거 말고. 오, 매미를 봤네. 매미가 한번 볼까요? 이게 진짜 매미가 여기 있었어요. 여기요. 결국 한 마리만 찾았지. 형아는 직접 매미를 만들기 했다. 아, 왜 지금 찍고 있는 거지? 아니, 제아 팀인데. 아니야. 제아 팀이야. 아, 너 JTV 했잖아. 저기 옥수수 그거. 오늘은 책상에 고정하는 걸 빼앗어요. 응? 빼앗어요. 빼앗어요. 넘길 수 있어. 이어가볼래? 매미를 저는 끝. 엄마? 이거 봐볼래? 나 고칠 수 있다고 했잖아. 엄마? 이거 봐. 내가 고칠 수 있다고 했잖아. 이거 봐봐. 엄마 그거 터져. 오늘은 우리 걔는 암으로 외경으로 됐다. 이제 치러 가겠습니다. 치러 갈게요. 치러 가게. 제아 제이는 오늘 결국 매미 허물을 한 마리만 찾은 채로 집으로 왔답니다. 다음에는 매미 허물을 찾을 수 있을까요? 그럼 다음에 또 만나요. 여러분 안녕히 계세요.